ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ތިޔަ އެންމެހާ ދަރިވަރުންނަށް މަރުޙަބާ ދަންނަވަން. ގްރޭޑް 3 އިސްލާމީ މާއްދާގެ މި ބައްދަލުކޮށްލީ ޒަހުފާ މިސް. ޒަހުފާ މިސް މިވަނީ ތިޔަ ހުރިހާ ކުދިންނަށް މުޅިން އާ ފިލާވަޅެއް ނަގައިދޭން. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންގެ ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. ހިނގާ ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ މިހާރު ތި ހުރިހާ ކުދިންނަށް ސްލައިޑުން ނަންތަކެއް އެބަ ފެނޭތަ؟ މިހާރު މިސް މިއުޅެނީ ތި ކުދިންނަށް މި ނަންތައް ކިޔާލަދޭން ވެގެން. އާދަމް، ނޫޙު، ޞާލިޙު، އިބްރާހީމް، އައްޔޫބް، ޔަޢުޤޫބް، އިސްޙާޤް، އިސްމާޢީލް، ޔޫސުފް، މޫސާ، ޢީސާ، މުޙައްމަދު. ތިކުދިންނަށް އެނގޭތަ މިސް މިހާރު މި ކިޔާލި ނަންތަކަކީ ކޮން ނަންތަކެއްކަން؟ ކޮބާ ކޮން ކުއްޖަކު ބުނެދޭނީ؟ މާޝާﷲ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ނަބީ ބޭކަލުންގެ ނަންތައް. ވަރަށް ރަނގަޅު. ތިކުދިން ފެނޭތަ މި ސްލައިޑުން ވަރަށް ތަފާތު ނަމެއް؟ ތަފާތުކޮށް ފާހަގަކޮށްފައި ނަމެއް. ކޮބާ އެ ނަމަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. އައްޔޫބް ދޯ؟ އެހެންވީމަ މިސް އަސްލު މިއަދު ތިކުދިންނަށް ނަގައިދޭން މިއުޅޭ ފިލާވަޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ރަސޫލު ބޭކަލުންގެ ތެރެއިން އައްޔޫބުގެފާނުގެ ވާހަކަ. ހުރިހާ ކުދިން ވެސް ހިނގާ ފިލާވަޅާއިގެން ކުރިއަށް ދަމާ ދޯ؟ އެހެންވީމަ މިސް ފިލާވަޅު ފެށުމުގެ ކުރިން، ފެށުމުގެ ގޮތުން އައްޔޫބުގެފާނުގެ ވާހަކަ ތިކުދިންނަށް ގެނެސްދޭނަން. ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް މި ވާހަކަ ކަނުލާ އަޑުއަހަން. މާތް ﷲ ކީރިތި ޤުރުއާންގާ ބަޔާންކޮށްދެއްވާފާވާ ނަބިއްޔުންގެ ތެރެއިން އެއް ނަބިއްޔަކީ އައްޔޫބު ޢަލައިހިއްސަލާމް. މާތް ﷲ އެކަލޭގެފާނު ސިފަކުރައްވާފާވަނީ ކެތްތެރި އަދި އެކަލާނގެ އަޅުތަކުންކުރެ އެކަލާނގެއަށް ތައުބާވެވަޑައިގަންނަވާ ބޭކަލެއްގެ ގޮތުގަ. އައްޔޫބު ޢަލައިހިއްސަލާމަކީ މޫސާ ޢަލައިހިއްސަލާމާ ޔޫސުފް ޢަލައިހިއްސަލާމާ ދެމެދުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދަރިކަލުން އިސްޙާޤު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ބޭކަލެއް. މާތް ﷲ އެކަލޭގެފާނަށް ނިޢުމަތްތަކުގެ ތެރެއިން ދަރިން ދެއްވި. މުދަލުގެ ތެރެއިން ތަފާތު ވައްތަރުގެ މުދާތައް ގިނަ ޢަދަދަކަށް ދެއްވި. އެކަލޭގެފާނުގެ މިލްކުގާވާ ބިންތައް ގިނަ. މި ތަނަވަސް ދިރިއުޅުއްވުމުގާ ދުވަސްތައް ހޭދަކުރައްވަމުން އައިސް، އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 70 އަހަރުފުޅު ހަމަވި. މާތް ﷲ ގެ މިންވަރުފުޅުން އެކަލޭގެފާނަށް ފަހު އަންނާނެ މީސްތަކުންނަށްވާ ކެތްތެރިކަމުގެ ރިވެތި މިސާލެއްގެ ގޮތުގަ އެކަލޭގެފާނު ލެއްވުމުގެ ވަގުތު އައިސް ޖެހުނު. އެކަލޭގެފާނުގެ މުދާތައް ބީވެގެން ދިޔަ. ދަނޑުފަގުތައް ހަލާކުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ ދަރިންތައް އެކަލޭގެފާނަށް ގެއްލުނު. އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ވަރުގަދަ އާލާސްކަންފުޅެއް ޖެހުނު. އެ އާލާސްކަންފުޅުގެ ސަބަބުން އެކަލޭގެފާނުގެ ހިތްޕުޅާ ދޫފުޅު ފިޔަވާ އެހެން ހުރިހާ ގުނަވަނެއް ފާރުވެގެން ދިޔަ. އެކަލޭގެފާނުގެ އެންމެ އަނބިކަނބަލަކު ފިޔަވާ އެންމެހާ މީސްތަކުން އެކަލޭގެފާނާ ދުރަށް ދިޔަ. މާއްދީ ގޮތުންނާ ނަފްސާނީ ގޮތުންނާ ހުރިހާ ގޮތަކުން އެކަލޭގެފާނަށް މުޞީބާތްތައް މަތިމައްޗަށް ކުރިމަތިވާން ފެށި. އާލާސްކަންފުޅުގެ މުއްދަތު ދިގުލައިގެން ގޮސް، ބަލީގެ ބިރަށްޓަކާ އެކަލޭގެފާނުގެ ރަށުގެ މީހުން އެކަލޭގެފާނު އެ ރަށުން ބޭރުކޮށްލި. މި ހުރިހާ މުޞީބާތްތަކާ ވޭނެއް ކުރިމަތިވަމުން ދިޔައިރުވެސް، އެކަލޭގެފާނު އެކަންކަމަށް ކެތްތެރިވެވަޑައިގެންނެވި. މާތް ﷲ ގެ ރަޙްމަތުން މާޔޫސްވެވަޑައެއް ނުގަންނަވާ. މާތް ﷲ ގެ މިންވަރުފުޅާ މެދު ޝަކުވާއެއް ނުކުރައްވާ. އެކަލާނގެ މަތިން ޒިކުރު ކުރެއްވުމާ، އެކަލާނގެއަށް އަޅުކަންތައް ކުރެއްވުމުގާ ރޭގަނޑާ ދުވާލު ދެމިހުންނެވި. އެކަލޭގެފާނު ވިދާޅުވާ ކަމުގައިވި. ފުރިހަމަ ޞިއްޙަތުގާ ތިމަންކަލޭގެފާނު 70 އަހަރު ހޭދަކޮށްފީމުއޭ. މާތް ﷲ އަށްޓަކާ 70 އަހަރު ތިމަންކަލޭގެފާނު މިކަމުގާ ކެތްތެރިވެވަޑައިގަތުމަކީ އެކަލާނގެއަށްޓަކާ ކުރެވޭ ކުޑަ ކަމެކޭ. އެ ހުރިހާ މުޞީބާތެއްގާވެސް އެކަލޭގެފާނަށް އެހީތެރިކަމާ އަޅާލުން ދެއްވި ބޭކަނބަލަކީ، އެކަލޭގެފާނު ދެކެ އިންތިހާޔަށް ލޯބިވެވަޑައިގަންނަވާ އަނބިކަނބަލެއް. މި މުޞީބާތްތަކާ ވޭނުގާ އުޅުއްވިއިރު، އެކަލޭގެފާނަށް ކަންތައްތައް ކޮށްދެއްވީ މި ކެތްތެރި އަނބިކަނބަލުން. އެކަމަނާ މީސްތަކުންނަށް ތަފާތު މަސައްކަތްކޮށްދެއްވައިގެން ކާއެތިކޮޅު ގެންނަވާ އެކަލޭގެފާނަށް ދެއްވަމުން ގެންދެވި. ޙަޤީޤީ ލޯތްބާ އޯގާތެރިކަމަކީ މިއީ ނޫންތޯ؟ އެންމެ ފަހުން މި މަގުވެސް ބަންދުވި. އައްޔޫބު ޢަލައިހިއްސަލާމަށް ޖެހިވަޑައިގެންފާވާ އާލާސްކަންފުޅު އެކަމަނާގެ ކިބައިން ޖެހިދާނެ ކަމަށްޓަކާ، އެކަމަނާ ލައްވާ މަސައްކަތްކުރުވުން ވެސް މީސްތަކުން ހުއްޓާލި. މި މުޞީބާތްތަކާ ވޭންތަކުގާ 18 އަހަރު އެކަލޭގެފާނު ހޭދަކުރެއްވި. އެކަލޭގެފާނު މާތް ﷲ އަށް ދުޢާ ކުރެއްވި. أني مسني الضر وأنت أرحم الراحمين. ހަމަކަށަވަރުން މިއަޅާޔަށް ދަތިކަމާ އުނދަގޫ ޖެހިއްޖެ. އަދި އިބަރަސްކަލާނގެއީ ރަޙްމަތްލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަދިވެސް އެކަލޭގެފާނު ދުޢާ ކުރައްވާފާވޭ. أني مسني الشيطان بنصب وعذاب. އަޅުގެ ގައިގާ ޝައިޠާނާ ބީހި، އެކަލޭގެ ފަރާތުން އަޅާޔަށް ވަރުބަލިކަމާ ވޭން ލިބިއްޖެ. އެތަން އަހަރުތަކަކަށްފަހު، އައްޔޫބު ޢަލައިހިއްސަލާމަށް ޖެހިވަޑައިގެންނެވި މުޞީބާތްތަކަށް ނިމުން އައުމުގެ ވަގުތު އައިސް ޖެހުނު. މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި. ކަލޭގެފާނުގެ ފައިންޕުޅުން ބިމުގާ ޖައްސަވާށޭ. އެހިނދު އެކަލޭގެފާނު ނާނެ ފިއްލެވުމަށާ ހިއްޕެވުމަށް ބަރަކާތްތެރި ފެން އާރެއް އެތަނުން ނެރުއްވިއޭ. އެ ފެން އާރުން އެކަލޭގެފާނު ނާނެ ފިއްލަވާ ހިއްޕެވި ހިނދު އެކަލޭގެފާނުގެ ހަށިކޮޅުގާވާ އާލާސްކަންފުޅު އެއްކޮށް ފިލައިގެން ދިޔައޭ. އަދި އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ފުރިހަމަ ޞިއްޙަތު ލިބިވަޑައިގެންނެވިއޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެފާވާ ޙަދީޘްގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. މާތް ﷲ އައްޔޫބު ޢަލައިހިއްސަލާމް ބަލިން ފަސޭހަ ކުރެއްވި ވަގުތު ރަނުގެ ގޮށްފުޅަނގިތަކެއް އޮއްސެވިއޭ. އަދި އެކަލޭގެފާނު އެ އެއްޗެހި ނަންގަވާ، އެކަލޭގެފާނުގެ ހެދުންކޮޅަށް އަޅުއްވަމުން ގެންދެވިއޭ. އެހިނދު އެކަލޭގެފާނަށް ވަޙީ އިއްވެވުނޭ. އައްޔޫބުގެފާނޭ! އަދިވެސް ކަލޭގެފާނުގެ ހިތްޕުޅު ނުފުރޭތޯއޭ؟ ޖަވާބުގާ އެކަލޭގެފާނު ދެންނެވިއޭ. ތިމަންގެ ވެރިރަސްކަލާކޮ! އިބަރަސްކަލާނގެ ރަޙުމަތުން ހިތްފުރޭނީ ކާކުތޯއޭ؟ ރިވާޔަތްތަކުގާ އައިސްފާވާ ގޮތުން، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވަޑައިގެން، އައްޔޫބު ޢަލައިހިއްސަލާމް ކަން އެނގިވަޑައިނުގެން، ޢަޖާއިބުކަމާއެކު ސުވާލު ކުރެއްވިއޭ. ތިބާޔަށް ﷲ ބަރަކާތްލައްވާށި. މިތަނުގާވި އާލާސްކަންފުޅާ އުޅުއްވާ ނަބީ ބޭކަލެއް ދެކެވަޑައިގެންނެވީމުތޯއޭ؟ ﷲ ގަންދީފާ ބުނަމޭ. އެކަލޭގެފާނު ފުރިހަމަ ޞިއްޙަތުގާވީ އިރު، އެކަލޭގެފާނު އެންމެ ވައްތަރުވާނީ ތިބާޔާއޭ. އެހިނދު އެކަލޭގެފާނަކީ އައްޔޫބުގެފާނު ކަމާ މާތް ﷲ ޝިފާ ދެއްވީ ކަމުގާ ބަޔާންކޮށްދެއްވި. މާތް ﷲ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ދަރިންނާ މުދާ އަނބުރާ ދެއްވި. އަދި އޭގެ އިތުރު ގުނައެއް ދެއްވި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! މިއީ ކެތްތެރިކަމުގެ ހެޔޮ ޖަޒާ. މުއުމިނަކަށް ދުނިޔެމަތީގާ ކުރިމަތިވާ ކިތަންމެ ކުޑަ މުޞީބާތަކަށް ކެތްތެރިވި ނަމަވެސް، އެކަމުގެ ސަބަބުން ފާފަތައް ފުއްސަވާނެތެ. ކެތްތެރީންނަށް އެކަލާނގެ ވަކި ހިސާބެއް ނެތް މިންވަރަށް އަޖުރު ދެއްވާނެ. އަޅުތަކުންނަށް އޮތީ ﷲ ގެ ނިޔާފުޅަށް ރުހި، ރިވެތި ގޮތުގާ ކެތްތެރިވުމޭ. ދުނިޔޭގެ ޙަޔާތަކީ އިމްތިޙާނުގެ ޙަޔާތެއްކަން ދެނެގަތުން. މުޞީބާތްތަކުން ސަލާމަތްވާނެ ސަބަބުތަކުގާ ހިފުން. ދެން އެކަލާނގެއަށް ވަކީލުކުރުން. ކުރިން ވެސް އަދި ފަހުން ވެސް ހުރިހާ ކަމެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށް. ހަމަކަށަވަރުން އެކަލާނގެ ވޮޑިގެން ވަނީ ކެތްތެރީންނާ އެކު. ކޮބާ، ތި ހުރިހާ ކުދިންވެސް ވަރަށް ރަނގަޅަށް ވާހަކަ އަޑުއެހިން ދޯ؟ ހިނގާ ދެން މިއަދު ތިކުދިން ދަސްކުރާނީ ކޯޗެއްތޯ ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުގަ ތިޔަ ކުދިން ދަސްކުރާނީ، މާތް ﷲ ފޮނުއްވި ބައެއް ރަސޫލު ބޭކަލުންގެ ތެރެއިން ނުވަ ރަސޫލު ބޭކަލުންގެ ނަން ބުނުމާއެކު، އައްޔޫބުގެފާނުގެ ރަސޫލުކަމުގެ ވާހަކަ ކިޔައިދޭން. ތިޔަ ކުދިން މޮޅުވާނީ، މާތް ﷲ ފޮނުއްވި ބައެއް ރަސޫލު ބޭކަލުންގެ ތެރެއިން ނުވަ ރަސޫލު ބޭކަލުންގެ ނަން ބުނުމުންނާ، އައްޔޫބުގެފާނުގެ ރަސޫލުކަމުގެ ވާހަކަ ކިޔައިދިނުމުން. ކޮބާ، ދެން މިހާރު މިސް ކިޔާދޭން ވާނީ މާތް ﷲ ފޮނުއްވި ރަސޫލު ބޭކަލުންގެ ތެރެއިން އައްޔޫބުގެފާނު. އައްޔޫބު ޢަލައިހިއްސަލާމަކީ ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން ވަޑައިގެންނެވި ނަބީ ބޭކަލެއް. އައްޔޫބުގެފާނު ނިސްބަތްވަނީ އިސްޙާޤުގެފާނުގެ ޢީސްގެ ދަރިކޮޅަށް. އެކަލޭގެފާނު ދިރިއުޅުން ހޭދަކުރެއްވީ ރޫމް ކަރައިގަ. އައްޔޫބުގެފާނަކީ ކެތްތެރިކަމުގެ ލާމަސީލް މިސާލެއް. ކުދިންނޭ، އަހަރުމެން އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާވެރި ކަންތައްތަކާ ހިތާމަވެރި ކަންތައްތައް މިންވަރު ކުރައްވާ. މިއިން ކޮންމެ ކަމެއް އަހަރުމެންނަށް މިންވަރު ކުރައްވަނީ އެއީ އަހަރުމެން އިމްތިޙާނު ކުރުމުގެ ގޮތުން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލު ބޭކަލުން ވަނީ ވަރަށް ވެސް ބޮޑަށް އިމްތިޙާނު ކުރައްވާފަ. އެބޭކަލުން އިމްތިޙާނު ކުރެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ވަރަށް ބޮޑެތި ކަންތައްތައް އެބޭކަލުންނަށް މިންވަރު ކުރައްވާފައިވޭ. މިގޮތުން އައްޔޫބުގެފާނަކީ ކެތްތެރިކަމުގައިވެސް ވަރަށް ލާމަސީލް މިސާލެއް. އެކަލޭގެފާނަށް ދިމާވި ކަންތައްތަކުގަ އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގެން ގޮތުގެ ވާހަކަ މިސް މިއަދު ތިކުދިންނަށް ކިޔާލަދޭނަން. އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅު ބެހިގެން މިވަނީ ތަފާތު ތިން މަރުޙަލާއަކަށް. އެގޮތުން އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ ފުރަތަމަ މަރުޙަލާ. އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ ފުރަތަމަ މަރުޙަލާގައި އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ޒުވާން ދުވަސްވަރު ބޮޑުވެގެންވާ ތަނަވަސްކަމާ އުފާވެރި ދިރިއުޅުމެއް ﷲ މިންވަރު ކުރެއްވި. އެކަލޭގެފާނަށް ޚިދުމަތްކުރާނެ އެތައް ޚާދިމުންނެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވޭ. އެކަލޭގެފާނަށް ޞާލިޙު އަނތްބަކާ ގިނަ ދަރިންތަކެއް ﷲ ތަޢާލާ ދެއްވި. އަދި އެކަލޭގެފާނަށް ވަރަށް ފުރިހަމަ ޞިއްޙަތެއް މާތް ﷲ ދެއްވެވި. މި ފުރަތަމަ މަރުޙަލާގައި އެކަލޭގެފާނު 70 އަހަރު ވަންދެން ހޭދަކުރެއްވި ކަމަށްވޭ. ދެން މިސް ބަލާލާނީ އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ ދެވަނަ މަރުޙަލާއަށް. އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ ފުރަތަމަ މަރުޙަލާގައި އައްޔޫބުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެއް ނިޢުމަތްތަކެއް ދެއްވި. މި ނިޢުމަތްތަކަށް އެކަލޭގެފާނު ﷲ އަށް ތާއަބަދު ޝުކުރު ދެންނެވި. މިކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ މި އީމާންތެރިކަމުގެ ސަބަބުން އެކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވެވި. ދެވަނަ މަރުޙަލާގައި އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވެސް ބޮޑު އިމްތިޙާނެއް ކުރިމަތި ކުރެއްވެވި. އެގޮތުން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅަށް ކުރިމަތިވީ އުނދަގުލާ ހިތްދަތިކަމުގެ ދުވަސްތަކެއް. ކުރިމަތިވެ ވަޑައިގެން އާލާސްކަންފުޅެއްގަ ވޭން ބޮޑުވަމުން ގޮސް އެކަލޭގެފާނުގެ މުޅި ހަށިކޮޅު ފާރުވެގެން ދިޔަ. ބަލީގެ ވޭން އިތުރުވަމުން ދިޔުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންވީ ތަނަވަސްކަން ގެއްލިދިޔަ. އެކަލޭގެފާނުގެ ވަށައިގެންވީ މިތުރުންނާ އެކުވެރިންނާ އެހީތެރިން އެކަލޭގެފާނާ ދުރުހެލިވި. މި ދަތި ދަނޑިވަޅުގައި އެކަލޭގެފާނަށް ހަމައެކަނި އެހީތެރިވާން ހުންނެވީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަނި. ފަހަރަކު ނިޢުމަތެއް ކުދިންނޭ. އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީ މުއްސަނދިކަން. އެއަށްފަހު މުއްސަނދިކަން ނެތިގެން ގޮސް އެކަލޭގެފާނަށް އެހީތެރިވި އެހީތެރިން ވެސް އެކަލޭގެފާނު ދޫކޮށްލެވި. އެއަށްފަހު އަދި އެކަލޭގެފާނަށް ވަރަށް ވެސް ބޮޑު އިމްތިޙާނެއް ﷲ ތަޢާލާ އަނެއްކާވެސް ކުރިމަތި ކުރެއްވި. އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ ދަރިން ފަހަރަކު ދަރިއެއް މަރުވަމުން މަރުވަމުން ގޮސް މަރުވެގެން ދިޔަ. އެހެންވީމަ މި އާދައިގެ އިންސާނަކަށް ކުރިމަތިވެއްޖެ ކަމުގަ ވަނީވިއްޔާ ހަގީގަތުގަ ކެތްކުރަން ވަރަށް ދަތި ކަންތައްތައް. ގިނަ ފަހަރަށް އަހަރެމެން މި އިންސާނުން މިއުޅެނީ ކުޑަކުޑަ އަނިޔާއެއް ވެގެން ފާރުކޮޅެއް އިނީމާވެސް އެކަމަށްވެސް ކެތް ނުކޮށްލެވިގެން. އެކަމަކު މާތް ނަބިއްޔާ އައްޔޫބް ޢަލައިހިއްސަލާމް ކެތްތެރިވެވަޑައިގެން މިފަދަ ބޮޑެތި އިމްތިޙާންތަކުން އެކަލޭގެފާނު ވަނީ ކެތްތެރިވެވަޑައިގެން ލާމަސީލް މިސާލު ހޯދަވާފަ. އެކަލޭގެފާނު މި ހިތްދަތި ޙާލުކޮޅުގަ 18 އަހަރު ހޭދަކުރެއްވެވި. މި ދަތި އުނދަގުލުން ސަލާމަތްވުމަށް އައްޔޫބް ޢަލައިހިއްސަލާމް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވި. އެކަލޭގެފާނު ދެންނެވި، أني مسني الضر وأنت أرحم الراحمين. ހަމަ ކަށަވަރުން މިއަޅާ ދަތިކަމެއް ޖެހިއްޖެ. އަދި އިބަ އިލާހީ ރަޙުމްކުރާ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ރަޙުމްވަންތަ އިލާހީ. މިފަދަ ދަތި ދަނޑިވަޅެއްގަވެސް އައްޔޫބް ޢަލައިހިއްސަލާމް ދަންނަވަނީ އެކަލާނގެއީ އެންމެ ރަޙުމްކުރާ އިލާހީ. އަދި މި ދަތި ޙާލުކޮޅުގަ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވެސް ޝަކުވާ ދެންނެވި. އެކަލޭގެފާނު އެ ޝަކުވާ ދެންނެވުމުން އެކަލޭގެފާނު ދަންނަވަނީ، ތިމަން ކަލޭގެފާނު ފުރަތަމަ ކޮޅުގަ ތިމަން ކަލޭގެފާނަށް ﷲ އެތަކެއް ނިޢުމަތްތަކެއް ދެއްވެވިއޭ. އެއީ ވަރަށްވެސް ގިނަ ދުވަސްތަކެކޭ. އެހެންވީމަ، އެ ދުވަސްތަކާ އަޅާ ބަލާފަ، މީ ތިމަން ކަލޭގެފާނަކަށް އެއްވެސް ދަތިކަމެއް ނޫނޭ. ތިމަން ކަލޭގެފާނު މިކަމާ ކެތްކުރައްވާނަމޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، وإذا مرضت فهو يشفين. މިއަޅާ ބަލިވެއްޖެ ނަމަ ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ އޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މިގޮތަށް ދުޢާ ދެންނެވުމުން، އެކަލޭގެފާނަށް ކުރިމަތިވެވަޑައިގެންފައިވާ އުނދަގޫތަކުން ސަލާމަތްކުރެއްވުމަށް މިންވަރު ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި، އެކަލޭގެފާނުގެ ފައިންޕުޅު ބިންމަތީގަ ޖެއްސެވުމަށް. އަދި އެކަލޭގެފާނުގެ ފައިންޕުޅު ބިންމަތީގަ ޖެއްސެވުމުން ބިމުގެ ތެރެއިން ފެނުގެ ކޯދެއް ﷲ ނެރުއްވި. އަދި ﷲ ގެ އަމުރުފުޅަށް އެ ފެނުން އައްޔޫބުގެފާނު ނާނޭފުޅު ފިއްލެވުމާއެކު، ހަށިކޮޅުގައިވާ ބަލީގެ ހުރިހާ ތުރާލަކުން މިންޖުވެވަޑައިގެން. ދެން އެއަށްފަހު އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު މަރުޙަލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްޔޫބުގެފާނުގެ ކެތްތެރިކަމުގެ ސަބަބުން، އައްޔޫބުގެފާނު އެކުރެއްވި އިމްތިޙާނުން އެކަލޭގެފާނު ކެތްތެރިވުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ދެއްވީ ކުރިން އެކަލޭގެފާނަށް ދެއްވި ތަނަވަސްކަމަށް ވުރެން ބޮޑު ތަނަވަސްކަމެއް. އަދި ދަރީންގެ ނިޢުމަތް އެއަށްވުރެވެސް އިތުރަށް ދަރީންގެ ނިޢުމަތް އައްޔޫބުގެފާނަށް މިންވަރު ކުރެއްވެވި. އައްޔޫބުގެފާނުގެ ބަލި ﷲ ތަޢާލާ ފަސޭހަކޮށްދެއްވާ ފުރިހަމަ ޞިއްޙަތެއް އެކަލޭގެފާނަށް ދެއްވެވި. އަދި ކުރީގެ ޒުވާންކަން އެކަލޭގެފާނަށް ދެއްވެވި. އެ ކުރީގެ ޒުވާންކަން، އެ ރީތިކަން، އެ ކުރީގަ އެ ޒުވާން ދުވަސްވަރުގަ ހުރި ބާރު އެކަލޭގެފާނަށް ދެއްވެވި. އަދި އެކަލޭގެފާނަށް ޚާދިމުންނާ މުދަލާ މުއްސަނދިކަން ވެސް އަލުން އެކަލޭގެފާނަށް ދެއްވި. އަދި އުޑުން އެކަލޭގެފާނަށްޓަކާ ﷲ ތަޢާލާ ރަން ބާވާލެއްވި. މި އުފާ ފާގަތިކަމުގަ 70 އަހަރު އެކަލޭގެފާނު ހޭދަކުރެއްވި. ކޮބާ މިހާރު މިހުރީ ތިކުދިންގެ މަސައްކަތާ ހަމައަށް އާދެވިފަ. މިހާރު ތިކުދިންނަށް ސްލައިޑުން ފެންނާނެ ސުވާލުތަކެއް. އެހެންވީމަ ތިކުދިން ކުރަންވީ ކަމަކީ، ތިކުދިން އިސްލާމް ކުޑަފޮތުގަ މި ހުރިހާ ސުވާލުތަކެއް ނަގަންވީ. އަދި ނެގުމަށްފަހު މި ސުވާލުތަކަށް ޖަވާބު ދޭން. އެހެންވީމަ މިސް ތިކުދިންނަށް މި ހުރިހާ ސުވާލުތަކެއް ކިޔާލަދީ. ފުރަތަމަ ސުވާލު، އައްޔޫބުގެފާނަކީ ކޮން ބޭކަލެއް؟ ދެވަނަ ސުވާލު، އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުގެ ފުރަތަމަ ދުވަސްވަރުގަ ﷲ ދެއްވި ދެ ނިޢުމަތެއް ލިޔެދޭށޭ. ތިންވަނަ ސުވާލު، އައްޔޫބުގެފާނަށް ކުރިމަތިވެވަޑައިގެންނެވި ދަތި އުނދަގޫތަކުގެ ތެރެއިން ދެ ކަމެއް ލިސްޓު ކުރޭ. ހަތަރުވަނަ ސުވާލު، އައްޔޫބުގެފާނު ބަލިޙާލުކޮޅުގަ ކިހާ ދުވަހަކު އުޅުއްވިތަ؟ ފަސްވަނަ ސުވާލު، މާތް ﷲ އައްޔޫބުގެފާނަށް އުޑުން ދެއްވި ނިޢުމަތަކީ ކޮބާ؟ ކޮބާ؟ އެހެންވީމަ މިސް އުއްމީދު ކުރަން މި ހުރިހާ ސުވާލެއްގެ ޖަވާބު ލިޔެ، ދެން އަންނަން އޮތް ހަފްތާގެ ފިލާވަޅަށް ތި ހުރިހާ ކުދިން ތައްޔާރުވާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަ DPS Teleclass.